ఇప్పుడు మనకు పర్యావరణం గురించి మన పిల్లలు స్కిట్ వేస్తున్నారు. చిట్టి చిన్నారులు గుర్తుపట్టారా? నేనమ్మా మీ చెట్టు తల్లిని. మీ కన్న తల్లికి చెట్టు తల్లికి పెద్ద తేడా లేదులే. మీ అమ్మ ప్రేమను పంచితే నేను ప్రాణవాయువును పంచుతా. నన్ను నమ్ముకొని నా నీడలో ఎన్ని జీవులు బతుకుతున్నాయో చూడండి. ఒకసారి వాళ్ళ పరిచయాలు వినండి. హలో హలో హలో. చిట్టి చిలకమ్మ అమ్మ కొట్టిందా? తోటకెళ్ళావా? పండు తెచ్చావా? గుట్లో పెట్టావా? గుటక్క మింగావా? ఇప్పుడు నేనెవరో గుర్తుపట్టారా? నేనే మీ రామచిలుకను. అచ్చం ఇలాగే మాట్లాడతాను కాబట్టి చిలక పలకనే మాట వచ్చింది. ముట్టు కావాలనిపిస్తుందా? అట్టాటే నేను తుర్రుమని ఎగిరిపోతాను. నాతో స్నేహం చేస్తే టక్కుమని మీ చేతుల్లో పోతాను. టాటా. చల్ చల్ గుర్రం చలాగి గుర్రం గాల్లో తేలే కీల్ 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 గుర్. నాపై ఎక్కారా? గాల్లో తేలినట్టుందే, గుండె జారినట్టుందే అంటూ పాటలు చెప్పడం మర్చిపోయానే. నేనెవరో తెలుసా? నేను మీ గుర్రాన్ని. ఈ ఊళ్ళో గుర్రం వాళ్ళు ఎంతమంది ఉన్నారో వాళ్ళతో నాకున్న అనుబంధం ఎప్పటిదో. మీది తినాలి, మాది తినాలి, మనమంతా కలిసి వెలిసి హాయిగా బతకాలి. చల్ చల్ గుర్రం చల్ గుర్రం. హలో పిల్లలు, ఎంతకలాగా పారిపోతున్నారు? నేనమ్మ మీ ఏనుగమ్మను. మీరందరు ముద్దుగా ఏనుగు నల్లన, ఏనుగు కొమ్మలు తెల్లన, ఏనుగు మీద రాముడు, ఎంతో చక్కటి దేవుడు అన్నీ పాడుకునేది నా గురించే. నా కటౌడు చూస్తే పెద్దదున్నా, నా మనసు మాత్రం వెన్న, నా కోపం సున్నా. ఇంతెందుకు ఆలస్యం? నా చెవులు చేటలు, ఆడుకున్న మాటలు. రండి రండి దయచేయండి. నా చూపుల్లో అందం, నా గెంతుల్లో అందం, నా రూపం ఎంతో అందం, నాతో స్నేహం మరెంత అందం. నా అందం చూడు మావయ్యో, నా బంధం తెంచుకోకయ్యో, నాతో ఫోటో తీసుకో, దాన్ని నలుగురికి చూపవేమయ్యో. ఏమండో అర్థమవుతుందే? ఆడుకుందాం రండి, హాయిగుందాం పదండి. ఇంతకు నేనెవరో గుర్తుపట్టారా? నేను మన రాష్ట్ర జంతువుని, కృష్ణ జింకని. ఈ అడవికి నేనే మేస్త్రి, నా ప్రజలైన జంతువుకు నేనే పెన్నిది. కాయ కష్టం చేసిన సేవలకు నేనే రక్ష, ఓ రక్షణ చేస్తే మాత్రం తప్పదు శిక్ష. ఈ అడవి మాకు ప్రేమ భిక్ష, కాపాడేందుకే మా దీక్ష, మాపై ఎందుకు కక్ష. మంచికొస్తే మంచులా కరిగిపోతాం, మోసగిస్తే పంజాతో విసిరి కొడతాం. అడవి తల్లికి దండాలు, మనం అడవిలో దండాలు. మీరంతా చల్లగొండాలో, మాతో కలిసిమెలిసి ఆడాలో, లేదంటే నీ తగ్గేదేలే. కాకి కాకి కడవల కాకి, దీపం తీసుకెళ్ళి దిబ్బలో వేస్తే దిబ్బ నాకు ఎరువు తీసుకొని చేలో వేస్తే చేను నాకు గడ్డి తీసుకెళ్ళి ఆవుకేస్తే ఆవు నాకు పాలిస్తే పాలు తీసుకెళ్ళి పంతులకిస్తే పంతులు నాకు పద్యం చేస్తే పద్యం తీసుకెళ్ళి మామకు చెప్తే మామ నాకు పిల్లనిస్తే పిల్ల పేరు మల్లె మొగ్గ, నా పేరే జమీందార్ అని చిట్టుపట్టి పిల్లడు పాడుకుని నేనే కాకిని నేనే. నా పూర్వీకులం కాకులం, మేము లేకుంటే మీరు ఏ కాకులు? మాది కాకి గోళ అని ఎగతాళి చేయకండి, మీ పైన రెట్ట వేయక తప్పదు. మీ తిన్న ఎంగిలి మెతుకుల కోసం ఎదురు చూస్తూ ఉంటే మీరు కానీ విసుక్కుంటే మేము ఏడుస్తూ పోతాం. నల్లగా ఉన్నానని ఎక్కిరించకండి, మీపై మెల్లగా వచ్చి పొడిసిపోతాం. ప్రేమగా చూడండి, మీ పంచన హాయిగా ఉంటాం. కావు కావు మియా మియా పిల్లి, మీ సలన పిల్లి,
కళ్ళు మూసి తెరిచే లోపల కాళ్ళు లాగే వెళ్ళి ఎవరింట్లో పాలు తాగినా నన్నే అంటారు. చీకట్లో కానీ జాలగాళ్ళు ఎలుకలు పట్టి తినేస్తాను. నా బిడ్డలను చూస్తుంటే కడుపు నిండిపోతుంది, కానీ ఈ మానవ మృగాలను చూస్తుంటే జాలేస్తుంది. చెట్ల విధ్వంసం, అడవుల విధ్వంసం, అడవి జంతువుల విధ్వంసం, పాలిటి కసాయి బిడ్డల్లా, కన్న తల్లుల పాలిటి కసాయి బిడ్డల్లా, పాలిటి బిడ్డల్లా మర్చిపోయినా. పిల్లలు అందరూ ఒకసారి గట్టిగా క్లాప్స్ కొట్టండి. మనకు అడవిలో ఉండే జంతువులన్నింటినీ కూడా మన చెట్టు దగ్గరికి తీసుకొని వచ్చి ఆ చెట్లను బ్రతికిస్తే మనం ఎలా బ్రతుకుతామని మా చిన్నారులు చేసిన ఈ ప్రయత్నం మీకు అందరికీ నచ్చిందని అనుకుంటున్నాను. క్లాప్స్ కొట్టండి.